그날은 유난히도 습하고 무거운 날이었다. 며칠째 계속된 장매 강물은 흙탕물이 되어 세차게 흘렀고 회색빛 하늘은 나의 텅 빈 마음처럼 굳게 닫혀 있었다. 나는 홀로 강변을 따라 난길을 걷고 있었다. 정년 퇴직 후에 나의 삶은 늘 이랬다. 아무도 없는 길을 혼자 걸으며 흘러가는 강물을 바라보는 것이 나의 유일한 일상이었다. 나는 그저 시간이 흘러가기만을 기다리는 살아있는 시체와 같았다. 그때 나의 시선을 사로잡은 것은 낡은 다리 위에서 서성이는 작은 그림자였다. 강아지였다. 하얗고 작은 몸집의 강아지는 다리 난간을 위태롭게 서성이다. 균형을 잃고 빗물에 젖은 난간 아래로 미끄러져 떨어졌다. 찰나의 순간이었다. 풍덩 하는 소리와 함께 강아지는 거센 물살 속으로 사라졌다. 나의 심장이 쿵 하고 내려앉았다. 나는 그 자리에 멈춰 서서 그 광경을 멍하니 바라보았다. 강아지는 거센 물살에 휩쓸려 허우적거렸다. 작고 하얀 몸은 금방이라도 사라질 것처럼 위태로워 보였다. 녀석의 간절한 울음소리가 빗소리를 뚫고 나의 귓가에 들려왔다. 낑낑, 그것은 단순한 동물의 울음이 아니었다. 그것은 삶에 대한 간절한 외침이었고 나의 무력함에 대한 꾸짖음이었다. 나는 그 울음소리를 외면할 수 없었다. 나는 그 순간 잊고 살았던 나의 과거를 떠올렸다. 나는 젊은 시절 잘 나가는 사업가였다. 돈과 명예를 쫓아 앞만 보고 달려왔다. 나의 아내와 아들은 늘 나의 뒤에 있었다. 나는 그들의 존재를 당연하게 여겼다. 하지만 어느 날 나의 사업이 부도나고 나는 모든 것을 잃었다. 아내는 나의 무책임함에 절망했고 결국 나의 곁을 떠났다. 아들은 그런 나를 보며 실망했다. 나는 가족을 잃었고 나의 삶은 공허해졌다. 나는 나의 아내와 아들을 지키기 위해 그 어떤 노력도 하지 않았다. 나는 그저 나의 욕심만을 쫓아 달렸을 뿐이었다. 나는 나의 무력함에 부끄러움을 느꼈다. 나는 강아지의 간절한 울음소리를 들으며 다시 한번 나의 무력함을 느꼈다. 나는 그저 강게 서서 녀석이 죽어가는 것을 바라보기만 할 뿐이었다. 하지만 그 순간 나의 마음속에서 무언가가 끓어오르는 것을 느꼈다. 그것은 죄책감이었고 동시에 녀석을 구해야 한다는 강렬한 충동이었다. 나는 더 이상 과거의 무력한 나로 남고 싶지 않았다. 나는 더 이상 아무것도 하지 못하고 후회하는 삶을 살고 싶지 않았다. 나는 망설이지 않았다. 나는 신발을 벗고 외투를 벗어던졌다. 차가운 빗물이 나의 얼굴을 때렸지만 나는 개의치 않았다. 나는 다리 아래로 뛰어내려 거센 물살 속으로 몸을 던졌다. 강물은 나의 온몸을 휘감았고 나는 물살에 휩쓸려 정신을 차릴 수 없었다. 하지만 나는 포기하지 않았다. 나는 녀석의 울음소리가 들리는 쪽으로 헤엄쳐 나갔다. 나의 손이 닿을 듯 말 듯한 거리에서 나는 녀석의 작은 몸을 발견했다. 나는 있는 힘을 다해 녀석을 붙잡았다. 녀석은 이미 의식을 잃은 듯 했다. 나는 녀석을 품에 안고 강가로 헤엄쳐 나갔다. 나의 심장은 쿵쾅거렸지만 나는 녀석을 살려야 한다는 생각뿐이었다. 나는 녀석을 품에 안고 힘겹게 강가로 기어 나왔다. 나는 녀석을 구했다. 그리고 그 순간 나의 삶은 다시 시작되었다. 차가운 강물 속에서 나는 죽음의 문턱을 보았다. 거친 물살에 휩쓸릴 때마다 나는 나의 삶이 끝나는가 싶었다. 하지만 나의 품에 안긴 작은 강아지의 온기는 나를 포기하지 못하게 했다. 나는 녀석을 살려야 한다는 생각뿐이었다. 간신히 강가로 기어나와 쓰러진 나는 녀석의 작은 심장이 미약하게나마 뛰고 있음을 느꼈다. 녀석은 추위에 떨고 있었지만
나의 품에 안겨 안심한 듯 가만히 있었다. 나는 젖은 몸을 이끌고 녀석을 안고 집으로 향했다. 나의 집은 강가에서 멀지 않은 곳에 있었다. 낡고 오래된 벽돌집. 아내가 살아있을 적에는 따뜻한 온기가 가득했던 집이었지만 이제는 차갑고 텅 빈 공간으로 변해버렸다. 나는 녀석을 거실에 내려놓고 마른 수건으로 녀석의 몸을 닦아주었다. 녀석의 하얗고 보송보송한 털은 빗물에 젖어 엉망이 되어 있었다. 나는 조심스럽게 녀석의 털을 닦아주었다. 녀석은 나의 손길에 몸을 맡기고 있었다. 나는 녀석을 따뜻한 담요에 싸서 난로 옆에 눕혀주었다. 녀석은 아직 의식이 없는 듯 가쁜 숨을 몰아쉬며 잠이 들었다. 나는 녀석을 바라보며 나의 지난 날을 회상했다. 아내가 떠난 후 나의 삶은 정지해버렸다. 나는 아무것도 하지 않았다. 그저 텅 빈 집에서 홀로 시간을 보내며 흘러가는 세월을 한탄할 뿐이었다. 아내는 나의 무책임함에 지쳐 떠났고 아들은 그런 나를 이해하지 못했다. 나의 삶은 공허했고 나는 그 공허함 속에서 홀로 죽어가고 있었다. 나는 녀석을 보며 잊고 살았던 나의 과거를 떠올렸다. 아내가 살아있을 적에는 우리 집에도 강아지를 키웠다. 아내가 좋아했던 강아지였다. 하지만 나는 사업에 바빠 강아지에게 관심을 줄 시간이 없었다. 나는 강아지를 외면했고 강아지는 결국 병으로 세상을 떠났다. 아내는 강아지를 잃고 슬퍼했지만 나는 아내의 슬픔을 외면했다. 나는 그때도 지금도 나의 욕심만을 쫓아 살았을 뿐이었다. 나는 나의 무책임함에 부끄러움을 느꼈다. 녀석은 내게 단순한 강아지가 아니었다. 녀석은 나의 과거의 잘못을 되풀이하지 않게 해줄 나의 새로운 삶의 시작이었다. 나는 녀석을 살려야 했다. 녀석을 지키기 위해. 나는 나의 지난 날을 반성하고 새로운 삶을 살아야 했다. 나는 녀석의 작은 몸을 쓰다듬으며 다짐했다. 이제부터는 너를 위해 살 거야. 너를 지키기 위해. 내가 다시 살아갈 거야. 밤이 깊어지고 녀석은 여전히 잠들어 있었다. 나는 녀석의 옆에 앉아 녀석의 작은 심장 소리를 들었다. 쿵, 쿵. 그것은 나의 심장 소리와 겹쳐 들리는 것만 같았다. 나는 녀석의 따뜻한 천에 오랫동안 잊고 살았던 삶의 온기를 느꼈다. 나는 녀석을 보며 나의 삶에 다시 한번 희망이 생겼음을 느꼈다. 녀석은 나의 삶의 빛이었고 나는 그 빛을 잃고 싶지 않았다. 며칠이 흘렀다. 강아지는 나의 극진한 보살핌 덕분에 기운을 차렸다. 녀석의 하얗고 보송보송한 털은 윤기가 흘렀고 녀석의 눈빛은 맑고 초롱초롱해졌다. 나는 녀석에게 별이라는 이름을 지어주었다. 별처럼 반짝이는 눈을 가졌고 어두웠던 나의 삶에 한 줄기 빛이 되어주었기 때문이었다. 별이는 나의 새로운 가족이 되었다. 별이가 나의 집에 온 후 나의 삶은 완전히 바뀌었다. 더 이상 텅 빈 집이 아니었다. 별이의 꼬리 흔드는 소리, 작은 발소리가 집 안을 가득 채웠다. 아침에 눈을 뜨면 별이는 이미 나의 침대 옆에 앉아 나를 깨우고 있었다. 나는 별이에게 밥을 주고 함께 산책을 하는 것으로 하루를 시작했다. 별이와 함께 걷는 산책길은 더 이상 외롭지 않았다. 나는 별이에게 말을 걸었고 별이는 나의 말에 꼬리를 흔들며 화답했다. 별이는 나의 텅 빈 마음에 사랑과 행복을 가득 채워주었다. 나는 별이를 통해 잊고 살았던 많은 감정들을 다시 느꼈다. 사랑, 책임감, 그리고 삶의 의미. 나는 별이를 지키기 위해 다시 한번 살아갈 힘을 얻었다. 나의 삶은 더 이상 무의미한 시간들의 연속이 아니었다. 별이의 존재는 나의 삶에 새로운 의미를 부여해 주었다.
나는 별이를 보며 나의 지난날을 후회했다. 아내가 살아있을 적에는 나는 나의 욕심만을 쫓아 살았다. 아내의 외로움을 외면했고 아들의 성장을 지켜보지 못했다. 나는 별이를 보며 아내와 아들에게 내가 얼마나 무관심했는지 깨달았다. 나는 별이처럼 아내와 아들에게 사랑을 주고 싶었다. 하지만 나는 이미 늦었다고 생각했다. 아들은 나의 지난날에 상처를 받았고 나는 아들에게 떳떳한 아버지가 되지 못했다. 나는 별이를 통해 나의 아들과 다시 한번 관계를 회복하고 싶었다. 하지만 나는 아들에게 연락할 용기를 낼 수 없었다. 나는 여전히 나의 과거에 갇혀 있었다. 별이는 나의 삶에 새로운 빛을 가져다 주었지만 나의 과거의 그림자는 여전히 나를 쫓아다니고 있었다. 나는 별이의 사랑을 통해 나의 과거를 극복하고 싶었다. 밤이 되면 나는 별이와 함께 잠이 들었다. 별이의 따뜻한 천은 나의 차가운 마음을 녹여주었다. 나는 별이의 존재에 감사하며 잠이 들었다. 나는 별이를 통해 다시 한번 사랑을 배웠고 다시 한번 행복해지는 법을 배웠다. 나의 삶은 별이를 만나기 전과 후로 나뉘었다. 별이를 만나기 전에 나의 삶은 암흑이었지만 별이를 만난 후에 나의 삶은 빛으로 가득 찼다. 나는 별이를 지키기 위해 그 어떤 어려움도 극복할 수 있을 것 같았다. 나의 삶은 이제 더 이상 고독하지 않았다. 별이와 함께한 첫 번째 아침. 나는 습관처럼 창가에 앉아 커피를 마셨다. 텅 빈 공간을 바라보던 시선은 이제 나를 올려다보는 별이의 초롱초롱한 눈빛에 닿았다. 별이는 꼬리를 살랑거리며 나의 발치에 웅크렸다. 나는 무심코 별이의 머리를 쓰다듬었고 별이는 나의 손길에 몸을 비비며 애교를 부렸다. 나는 별이의 따뜻한 천에 오랫동안 잊고 살았던 삶의 온기를 느꼈다. 그날 이후 나의 삶은 사소한 변화들로 채워졌다. 더 이상 차가운 커피로 하루를 시작하지 않았다. 별이에게 줄 따뜻한 우유를 두고 별이가 좋아하는 사료를 챙겨주는 것이 나의 새로운 일과가 되었다. 나는 별이를 품에 안고 읍내를 산책했고 별이가 풀밭을 뛰어다니는 모습을 보며 진심으로 웃었다. 나는 오랜만에 나의 웃음소리를 들었다. 나의 웃음소리는 이제 더 이상 공허하지 않았다. 별이는 나의 텅 빈 마음에 사랑과 행복을 가득 채워주었다. 나는 별이를 통해 잊고 살았던 많은 감정들을 다시 느꼈다. 사랑, 책임감, 그리고 삶의 의미. 나는 별이를 지키기 위해 다시 한번 살아갈 힘을 얻었다. 나의 삶은 더 이상 무의미한 시간들의 연속이 아니었다. 별이의 존재는 나의 삶에 새로운 의미를 부여해 주었다. 나는 별이를 보며 나의 지난날을 후회했다. 아내가 살아있을 적에는 나는 나의 욕심만을 쫓아 살았다. 아내의 외로움을 외면했고 아들의 성장을 지켜보지 못했다. 나는 별이를 보며 아내와 아들에게 내가 얼마나 무관심했는지 깨달았다. 나는 별이처럼 아내와 아들에게 사랑을 주고 싶었다. 하지만 나는 이미 늦었다고 생각했다. 아들은 나의 지난날에 상처를 받았고 나는 아들에게 떳떳한 아버지가 되지 못했다. 나는 별이를 통해 나의 아들과 다시 한번 관계를 회복하고 싶었다. 하지만 나는 아들에게 연락할 용기를 낼 수 없었다. 나는 여전히 나의 과거에 갇혀 있었다. 별이는 나의 삶에 새로운 빛을 가져다 주었지만 나의 과거의 그림자는 여전히 나를 쫓아다니고 있었다. 나는 별이의 사랑을 통해 나의 과거를 극복하고 싶었다. 밤이 되면 나는 별이와 함께 잠이 들었다. 별이의 따뜻한 천은 나의 차가운 마음을 녹여주었다. 나는 별이의 존재에 감사하며 잠이 들었다. 나는 별이를 통해 다시 한번 사랑을 배웠고
다시 한번 행복해지는 법을 배웠다. 나의 삶은 별이를 만나기 전과 후로 나뉘었다. 별이를 만나기 전에 나의 삶은 암흑이었지만 별이를 만난 후에 나의 삶은 빛으로 가득 찼다. 나는 별이를 지키기 위해 그 어떤 어려움도 극복할 수 있을 것 같았다. 나의 삶은 이제 더 이상 고독하지 않았다. 별이와 함께한 하루하루는 내 삶의 새로운 시작이었다. 나는 별이와 함께 읍내를 산책하며 오랫동안 외면했던 이웃들과 마주쳤다. 처음에는 어색했지만 별이를 보며 먼저 말을 걸어오는 사람들 덕분에 나는 조금씩 마음의 문을 열기 시작했다. 아저씨, 그 강아지 정말 예쁘네요. 어디서 데려오셨어요? 나는 사람들의 질문에 별이를 어떻게 만나게 되었는지, 녀석을 구하기 위해 강물에 뛰어들었던 이야기를 들려주었다. 사람들은 나의 이야기에 감동했고 별이를 쓰다듬어주며 내게 따뜻한 위로를 건넸다. 아이고, 아저씨, 정말 대단하시네요. 아저씨 덕분에 그 강아지가 살았네요. 나는 사람들의 따뜻한 말에 눈물이 차오르는 것을 느꼈다. 나는 더 이상 혼자가 아니었다. 별이를 통해 나는 세상과 다시 연결되었고 사람들의 따뜻한 마음에 위로를 받았다. 나는 별이를 통해 나의 아들과도 다시 한번 관계를 회복하고 싶었다. 하지만 나는 여전히 아들에게 연락할 용기를 낼 수 없었다. 나는 아들에게 떳떳한 아버지가 되지 못했다는 죄책감에 시달리고 있었다. 그러던 어느 날, 나의 아들이 전화를 걸어왔다. 아빠, 요즘 강아지 키우신다면서요. 동네 아주머니한테 들었어요. 사진 좀 보내주세요. 아들의 목소리는 떨리고 있었다. 나는 아들에게 별이의 사진을 여러 장 찍어 보냈다. 아들은 사진을 보며 말했다. 와, 아빠, 강아지 정말 예쁘네요. 이름이 별이라고요. 아빠랑 정말 잘 어울려요. 아들의 말에 나는 가슴이 벅차올랐다. 아들은 별이를 통해 나의 삶을 이해하기 시작했다. 나는 아들에게 나의 이야기를 들려주었다. 별이를 만나기 전에 나의 삶이 얼마나 공허했는지, 그리고 별이를 만난 후에 나의 삶이 얼마나 행복해졌는지. 나의 이야기를 들은 아들은 말없이 전화를 끊었다. 나는 아들이 나의 이야기를 듣고 나와의 관계를 회복하고 싶어 한다는 것을 느낄 수 있었다. 며칠 후 아들이 집으로 찾아왔다. 텅 빈 나의 집에 오랜만에 아들의 발소리가 들렸다. 별이는 아들을 보고 낯설어했지만 이내 아들의 품에 안겨 애교를 부렸다. 아들은 별이를 쓰다듬으며 말했다. 아빠, 저도 아빠처럼 이렇게 용기 있는 사람이 되고 싶었어요. 아빠가 자랑스러워요. 나는 아들의 말에 눈물이 차오르는 것을 느꼈다. 나는 아들에게 떳떳한 아버지가 되지 못했다고 생각했다. 하지만 아들은 나를 자랑스러워했다. 나는 아들의 말에 큰 위로를 받았다. 별이를 통해. 나는 나의 아들과 다시 한번 관계를 회복했다. 별이는 내게 새로운 삶을 선물해 주었고 나의 가족을 다시 하나로 모아주었다. 아들이 집으로 돌아간 후 나의 삶은 더욱 활기차게 변했다. 나는 이제 더 이상 외로운 노인이 아니었다. 아들은 수시로 전화를 걸어 나의 안부를 물었고 별이의 사진을 보내달라고 부탁했다. 나는 아들과 별이의 이야기를 나누며 잃어버렸던 가족의 따뜻함을 다시 느낄 수 있었다. 별이는 나의 삶에 새로운 활력을 불어넣어 주었다. 나는 별이와 함께 읍내의 강변을 산책하며 오랫동안 잊고 지냈던 나의 친구들을 만났다. 친구들은 나의 변화된 모습에 놀라워했다. 나는 그들에게 별이의 이야기를 들려주었다. 내가 어떻게 강물에 뛰어들어 녀석을 구했는지, 녀석 덕분에 내가 어떻게 다시 살아갈 용기를 얻었는지. 나의 이야기를 들은 친구들은 별이를 쓰다듬어주며 말했다. 자네,
정말 대단하네. 별이가 자네를 구했구먼. 나는 친구들의 말에 눈물을 흘렸다. 나는 별이를 구했지만 별이는 나를 구했다. 나는 별이를 통해 나의 지난날의 무력함을 극복하고 새로운 삶을 살게 되었다. 별이는 나의 삶에 새로운 의미를 부여해 주었다. 나는 별이를 위해 텃밭에 상추와 고추를 심고 녀석이 좋아하는 간식을 직접 만들어 주었다. 녀석은 내가 주는 음식을 맛있게 먹었고 나는 그 모습을 보며 큰 행복을 느꼈다. 나는 별이를 통해 다시 한번 사랑을 배웠고 다시 한번 행복해지는 법을 배웠다. 나의 이야기는 읍내 사람들에게 작은 화제가 되었다. 사람들은 나를 별이 할아버지라고 불렀고 별이와 함께 산책하는 나를 보며 미소를 지었다. 나는 더 이상 텅 빈 집에서 홀로 외롭게 살지 않았다. 나는 별이와 함께 따뜻한 관심과 사랑을 받으며 살게 되었다. 어느 날 오후, 나는 별이와 함께 강변을 산책하고 있었다. 우리가 처음 만났던 그 낡은 다리 밑을 지나고 있을 때, 한 어린아이가 내게 다가와 말했다. 할아버지, 그 강아지 정말 예뻐요. 할아버지께서 구해주셨다는 그 강아지 맞죠? 나는 고개를 끄덕였다. 아이는 별이를 쓰다듬어주며 말했다. 저도 할아버지처럼 용기 있는 사람이 될래요. 나는 아이의 말에 큰 감동을 받았다. 나는 별이를 통해 세상의 작은 희망을 전하고 있었다. 별이는 나의 삶을 변화시켰을 뿐만 아니라 세상의 작은 변화를 만들어내고 있었다. 나는 별이와 함께 행복한 삶을 살게 되었다. 나의 삶은 더 이상 무의미한 시간들의 연속이 아니었다. 별이의 존재는 나의 삶에 새로운 의미를 부여해 주었다. 나는 별이를 지키기 위해 그 어떤 어려움도 극복할 수 있을 것 같았다. 나의 삶은 이제 더 이상 고독하지 않았다. 별이와 함께하는 매일매일이 행복했다. 나의 삶은 더 이상 과거의 그늘 속에 갇혀 있지 않았다. 나는 별이와 함께 새로운 삶을 살았고 그 삶은 내게 더 큰 행복과 기쁨을 가져다 주었다. 하지만 행복도 잠시 예상치 못한 시련이 찾아왔다. 별이가 갑자기 식사를 거부하고 기운 없이 축 늘어져 있었다. 나는 별이의 상태가 심각함을 직감하고 곧바로 읍내의 동물병원으로 향했다. 수의사는 별이를 진찰하더니 나의 얼굴을 보며 심각한 표정을 지었다. 별이가 심장사상충에 걸렸네요. 이미 많이 진행돼서 당장 수술을 해야 합니다. 수술 비용이 만만치 않을 텐데 나는 수의사의 말에 하늘이 무너지는 것 같았다. 나의 전 재산은 퇴직금으로 받은 얼마 되지 않는 돈과 아내가 남겨준 약간의 유산뿐이었다. 나는 별이를 위해 모든 것을 바칠 준비가 되어 있었지만 나의 힘으로는 별이의 수술 비용을 감당할 수 없었다. 나는 다시 한번 나의 무력함에 절망했다. 별이를 살리기 위해 내가 할 수 있는 것이 아무것도 없다는 사실에 나의 마음은 찢어질 듯 아팠다. 나는 별이의 병원비를 마련하기 위해 나의 집을 팔려고 내놓았다. 하지만 집을 팔기까지는 시간이 걸렸고 별이의 상태는 점점 더 나빠지고 있었다. 나는 별이를 잃을지도 모른다는 생각에 매일 밤 눈물로 지새웠다. 별이는 나의 삶의 전부였다. 별이를 잃는 것은 나의 삶을 다시 한번 잃는 것과 같았다. 나는 별이를 품에 안고 말했다. 별이야, 미안해. 내가 너를 살릴 수 없을지도 몰라. 내가 너무 무력해서 미안해. 나의 눈물은 별이의 털을 적셨다. 별이는 나의 눈물을 핥아주며 나를 위로하는 듯했다. 나는 별이의 따뜻한 손길에 다시 한번 용기를 얻었다. 나는 별이를 포기할 수 없었다. 나는 별이를 살리기 위해 그 어떤 어려움도 극복할 수 있을 것 같았다. 나는 별이의 이야기를 나의 아들에게 들려주었다.
아들은 나의 이야기를 듣고 나와 별이를 돕기 위해 모든 노력을 다했다. 아들은 나의 이야기를 온라인 커뮤니티에 올렸고 사람들은 나의 이야기에 감동하며 별이의 수술 비용을 모금하기 시작했다. 나는 사람들의 따뜻한 관심과 후원에 눈물이 왈칵 쏟아졌다. 나는 더 이상 혼자가 아니었다. 별이를 사랑하고 응원하는 사람들이 세상에 이렇게나 많다는 것을 알게 되었다. 나는 별이의 수술비를 마련하기 위해 내가 할 수 있는 모든 것을 했다. 나는 매일 새벽같이 일어나 읍내로 나가서 일을 했고 별이의 수술비를 마련하기 위해 나의 모든 것을 바쳤다. 나는 별이를 지키기 위해 나의 지난날의 무력함을 극복하고 새로운 삶을 살게 되었다. 별이는 내게 새로운 삶의 의미를 부여해 주었다. 나는 별이를 지키기 위해 나의 모든 것을 바칠 준비가 되어 있었다. 별이의 수술날이 다가올수록 나의 마음은 더욱 초조해졌다. 나는 녀석을 잃을지도 모른다는 불안감에 매일 밤 잠을 설쳤다. 별이는 나의 그런 마음을 아는지 낑낑거리는 소리 한 번 내지 않고 나의 품에 안겨 가만히 있었다. 녀석의 따뜻한 천이 나의 차가운 마음을 녹여주었다. 나는 녀석을 품에 안고 말했다. 별이야, 아저씨가 너를 꼭 살릴 거야. 너를 지키기 위해 내가 할 수 있는 모든 것을 다 할 거야. 수술 당일, 나는 별이를 품에 안고 동물병원으로 향했다. 별이는 나의 품에 안겨 꼬리를 흔들었고 나는 녀석의 맑은 눈을 보며 눈물을 글썽였다. 수술실 앞에서 나는 별이를 수의색에 넘겨주었다. 별이는 나의 손길을 떠나기 싫은 듯 마지막까지 나를 올려다보았다. 나는 녀석의 눈빛을 외면할 수 없었다. 나는 녀석의 머리를 쓰다듬어주며 말했다. 별이야, 꼭 살아서 돌아와야 해. 아저씨가 기다릴게. 수술은 길고도 지루했다. 나는 수술실 앞을 서성거리며 초조하게 별이를 기다렸다. 나의 머릿속에는 온갖 나쁜 생각들이 떠올랐다. 별이가 잘못되면 어쩌지? 별이를 잃게 되면 나는 다시 예전의 삶으로 돌아가겠지. 나의 삶은 다시 텅 비게 되겠지. 나는 나의 무력함에 다시 한번 절망했다. 하지만 그때 나의 아들이 전화를 걸어왔다. 아빠, 너무 걱정하지 마세요. 별이는 꼭 살아서 돌아올 거예요. 저도 별이를 응원하고 있어요. 아빠가 별이를 구해주신 것처럼 이번에는 별이가 아빠를 구원해 줄 거예요. 아들의 말에 나는 눈물이 왈칵 쏟아졌다. 나는 아들에게 떳떳한 아버지가 되지 못했다고 생각했다. 하지만 아들은 나를 이해하고 나를 응원해 주었다. 나는 아들의 따뜻한 말에 다시 한번 용기를 얻었다. 나는 별이를 포기하지 않았다. 나는 별이를 지키기 위해 내가 할 수 있는 모든 것을 다 할 준비가 되어 있었다. 드디어 수술실 문이 열리고 수의사가 나왔다. 나는 숨을 죽이고 수의사를 바라보았다. 수의사는 미소를 지으며 말했다. 아저씨, 별이 수술 잘 끝났습니다. 이제 별이는 건강하게 지낼 수 있을 겁니다. 아저씨 덕분입니다. 아저씨의 따뜻한 사랑이 별이를 살렸습니다. 나는 수의사의 말에 눈물이 왈칵 쏟아졌다. 나는 별이를 살렸다. 내가 나의 모든 것을 바쳐 녀석을 살렸다. 나는 별이를 품에 안고 눈물을 흘렸다. 별이는 나의 눈물을 핥아주며 나를 위로하는 듯했다. 나는 별이를 통해 나의 지난날의 무력함을 극복하고 새로운 삶을 살게 되었다. 별이는 내게 새로운 삶의 의미를 부여해 주었다. 나는 별이를 지키기 위해 나의 모든 것을 바칠 준비가 되어 있었다. 별이가 퇴원하는 날, 나는 병원 앞에서 녀석을 기다리고 있었다. 녀석의 작은 몸은 여전히 쇠약했지만
맑고 초롱초롱한 눈빛은 변함없었다. 녀석은 나의 품에 안겨 꼬리를 흔들었다. 나는 녀석의 따뜻한 천에 오랫동안 잊고 살았던 삶의 온기를 느꼈다. 녀석을 잃을지도 모른다는 불안감은 사라지고 나의 마음은 다시 한번 희망으로 가득 찼다. 나는 녀석을 품에 안고 말했다. 별이야, 고마워. 네가 다시 살아줘서 정말 고마워. 집으로 돌아온 별이는 예전처럼 나의 곁에서 뛰어놀았다. 녀석의 활기찬 모습은 나의 삶에 다시 한번 활력을 불어넣어 주었다. 나는 녀석을 위해 텃밭에 상추와 고추를 심고 녀석이 좋아하는 간식을 직접 만들어 주었다. 녀석은 내가 주는 음식을 맛있게 먹었고 나는 그 모습을 보며 큰 행복을 느꼈다. 나는 별이를 통해 다시 한번 사랑을 배웠고 다시 한번 행복해지는 법을 배웠다. 별이의 수술비는 나의 아들과 이웃들의 따뜻한 관심과 후원으로 마련되었다. 나는 그들에게 진심으로 감사했다. 나는 나의 아들과 이웃들에게 별이의 이야기를 들려주었다. 내가 어떻게 강물에 뛰어들어 녀석을 구했는지, 녀석 덕분에 내가 어떻게 다시 살아갈 용기를 얻었는지, 나의 이야기를 들은 아들은 나의 손을 잡으며 말했다. 아빠가 별이를 구해주신 것처럼 별이도 아빠를 구원해준 것 같아요. 아들의 말에 나는 눈물이 왈칵 쏟아졌다. 나는 아들에게 떳떳한 아버지가 되지 못했다고 생각했다. 하지만 아들은 나를 이해하고 나를 응원해 주었다. 나는 아들의 따뜻한 말에 다시 한번 용기를 얻었다. 나는 별이를 통해 나의 아들과 다시 한번 관계를 회복했다. 별이는 내게 새로운 삶을 선물해 주었고 나의 가족을 다시 하나로 모아주었다. 나의 이야기는 읍내 사람들에게 작은 화제가 되었다. 사람들은 나를 별이 할아버지라고 불렀고 별이와 함께 산책하는 나를 보며 미소를 지었다. 나는 더 이상 텅 빈 집에서 홀로 외롭게 살지 않았다. 나는 별이와 함께 따뜻한 관심과 사랑을 받으며 살게 되었다. 어느 날 오후 나는 별이와 함께 강변을 산책하고 있었다. 우리가 처음 만났던 그 낡은 다리 밑을 지나고 있을 때 한 어린아이가 내게 다가와 말했다. 할아버지, 그 강아지 정말 예뻐요. 할아버지께서 구해주셨다는 그 강아지 맞죠? 나는 고개를 끄덕였다. 아이는 별이를 쓰다듬어주며 말했다. 저도 할아버지처럼 용기 있는 사람이 될래요. 나는 아이의 말에 큰 감동을 받았다. 나는 별이를 통해 세상에 작은 희망을 전하고 있었다. 별이는 나의 삶을 변화시켰을 뿐만 아니라 세상의 작은 변화를 만들어내고 있었다. 나는 별이와 함께 행복한 삶을 살게 되었다. 나의 삶은 더 이상 무의미한 시간들의 연속이 아니었다. 별이의 존재는 나의 삶에 새로운 의미를 부여해 주었다. 나는 별이를 지키기 위해 그 어떤 어려움도 극복할 수 있을 것 같았다. 나의 삶은 이제 더 이상 고독하지 않았다. 시간은 흘러갔고 별이는 이제 늙고 지친 몸이 되었다. 녀석의 털은 하얗게 변했고 걷는 속도는 느려졌지만 녀석의 눈빛은 여전히 맑고 초롱초롱했다. 나는 별이의 곁을 지키며 녀석의 마지막 순간을 함께했다. 별이는 나의 품에 안겨 조용히 눈을 감았다. 나의 삶의 기적처럼 찾아와 나를 구원해준 나의 가장 소중한 친구, 별이. 녀석의 따뜻한 온기가 나의 가슴 속에 영원히 남아있었다. 별이를 떠나보낸 후 나의 삶은 다시 한번 고독해졌다. 하지만 예전과는 달랐다. 나의 마음속에는 별이의 사랑이 가득했다. 나는 더 이상 외로운 노인이 아니었다. 나는 별이를 통해 세상의 따뜻한 마음을 알게 되었고 사랑하는 가족들과 다시 한번 관계를 회복했다. 아들은 내게
자주 전화를 걸어 나의 안부를 물었고 이웃들은 나의 곁을 지켜주었다. 나는 별이를 잃었지만 별이는 내게 더 큰 세상을 선물해 주었다. 어느 날 오후 나는 별이와 처음 만났던 그 다리 위에 앉아 있었다. 강물은 여전히 흘렀지만 이제는 잔잔하고 평화로웠다. 나는 강물을 바라보며 별이와의 추억을 떠올렸다. 녀석의 작은 몸, 녀석의 초롱초롱한 눈빛, 녀석의 따뜻한 온기. 그 모든 것이 나의 마음속에 생생하게 남아 있었다. 나는 별이와 함께했던 모든 순간에 감사했다. 그때 나의 옆에 나의 아들이 다가와 앉았다. 아들은 나의 어깨를 감싸 안으며 말했다. 아빠, 별이는 아빠를 떠나지 않았어요. 별이의 사랑은 아빠의 마음속에 영원히 남아있을 거예요. 나는 아들의 말에 눈물을 글썽였다. 나는 아들에게 떳떳한 아버지가 되지 못했다고 생각했다. 하지만 아들은 나를 이해하고 나를 위로해 주었다. 나는 별이를 통해 나의 아들과 다시 한번 관계를 회복했다. 별이는 내게 새로운 삶을 선물해 주었고 나의 가족을 다시 하나로 모아주었다. 나는 이제 더 이상 과거의 그늘 속에 갇혀 살지 않았다. 나는 별이의 사랑을 통해 나의 지난날의 무력함을 극복하고 새로운 삶을 살게 되었다. 별이는 내게 새로운 삶의 의미를 부여해 주었다. 나는 별이를 통해 다시 한번 사랑을 배웠고 다시 한번 행복해지는 법을 배웠다. 나의 삶은 더 이상 무의미한 시간들의 연속이 아니었다. 별이의 존재는 나의 삶에 새로운 의미를 부여해 주었다. 강물에 떨어진 작은 강아지, 그리고 그 강아지가 만들어낸 기적. 그 기적은 세상의 작은 변화를 만들어냈을 뿐만 아니라 한 남자의 삶을 완전히 바꾸어 놓았다. 나는 녀석의 마지막 순간까지 함께했고 녀석의 사랑을 영원히 간직할 것이다. 녀석은 나의 삶의 빛이었고 나의 구원이었다. 나는 이제 행복하다.